hustle. Just hold me tight. 그냥 친한 친구인 척, 남자 사람 친구인 척, 네 주위를 계속 맴돌기만 해. 매일 보는 사이인데 왜 볼 빨개지는데 이상해 말도 못해 나 왜 처음에는 널 알아보게 됐어. 서로를 불러왔던 것처럼 매일 봤을 때에 내가 말해줘. 너를 찾아 헤매도 너라는 걸. 야, 네 형, 넌 다시 태어나면 뭐가 되고 싶냐? 저 감자요. 감자? 네, 뜨거운 감자. 어딜 가도 나를 다 알아봐. 바로 내 얼굴이 명함이지. 가수 위에 두종 뭐라든지 하나하나 나를 따라하지. 아주 난리나 여기 붙어라. 살짝 웃기만 해도 기자길 도미를 같이 Let's go. So fast. 이것 봐 장난 아니야. 도대체 몇 캐럿이야. So good. 한 번도 본 적 없어. 볼수록 더 탐이 나. Oh yeah? What I'm gonna do it? 때로는 터프하게, 때로는 깍듯하게, 가끔은 시크하게, 누구보다 따뜻하게 담긴 문을 열고 싶어. Like a gentleman 나만 훔쳐갈 수 있게.